หันหน้ากล้องมา หมายถึงว่าอิหยังก่อน ถ่ายแล้วยอดวิวมันก็บ่ขึ้น ยอดวิวบ่ขึ้น อันนั้นช่องแม่ใช่ไหม ช่องแม่ครับบอส อยากคนเบิ่งประมาณเดือนละ นี่หันมาพี่ คนเบิ่งเดือนละ 12,000 คนเบิ่งเดือนละ 12,000 แม่ไม่พอใจแล้วใช่ไหมตอนเนี้ย บ่ เหรอ คนเบิ่งเดือนละ 12,000 อ๋อ เดือนละ 200 300 400 500 เอา มันพอเหตุเพียง ต้องเข้าใจด้วยกัน โจก็ว่าเฮ็ดให้แม่บัดเดียว โอ้ย ปวดหัวเราเว้ย โอ้ย เอาไปเฮ็ดให้ผู้มันก็เฮ็ดไปกัน โอ้ย มันเป็นคอนเทนต์ บ่แม่น บ่ได้มาบ่เฮ็ดหา ใช่ ซอยก็ดี มดอธิบายให้นี่ บอสเขาก็เฮ็ดให้แม่อยู่นะ ไม่ใช่ มันต้องมีคอนเทนต์แม่ แกก็นั่งอยู่รถตู้เฉยๆ เนี่ย คนเดินไปเดินมาอย่างเงี้ย ใช่ มันโอ้ย มันบ่มีคอนเทนต์ เจ้าก็ไปถ่ายอุ้งอิ๋ง จริงๆ แม่ต้องมีคอนเทนต์ ใช่ ใช่ ใจดูโจเขาก็เบี้ยแล้วล่ะ คนบ่งงบ่งงหรอก เห็นบ่ เมื่อวานทะเลาะกับแม่ลุง เมื่อก่อนทะเลาะกับแม่ลุง มันเขาเรียกว่าเป็นคอนเทนต์ เจ้าสิมาทะเลาะกับข่อยอีกติ เจ้าสิมาทะเลาะกับลูกชายอีกติบัดนี้ เครียดอยู่เนาะ บ่แม่น ครับ เจ้าใส่ข่อยไปได้ เจ้าสิแม่ มันก็บ่แม่น มันพูดมา ว่าลูกชายเก่ง เก่งก็เฮ็ดให้แม่ตัว อันนี้บ่มีคนเบิ่งคอนเทนต์ก็บ่มีบัดนี้ อยากคนเบิ่งเป็นละหมื่นสองหมื่น เบิ่งให้แล้ว คือไทยนี่ เจ้าให้บ่ได้ก็ไปไทย ครับ ก็ให้ผู้ติดตามมัน ผู้ติดตามแล้วไปไทยลิขสิทธิ์เนี่ย เหมือนผู้รู้ลิขสิทธิ์ ตัดหน้าตัดหลัง เจ้าตัดเป็นบ่บัดนี้ ถ่ายลิข แล้วเฮ็ดบ่เป็นเนาะ นั่น ลิขสิทธิ์ไม่ได้แม่ ต้องไปถ่าย ไปเบิ่งหลังบ้านติดลิขสิทธิ์อาญาอยู่ ครับ ช่องมันบ่สะอาดแม่ มันแค่ให้แม่เจ้า ไอ้บ่อย่างน้อยลบออกอยู่ ตอนนี้ถ้าไทยนี่ เจ้าอย่าไปไทยลิขสิทธิ์ เห็นเขาไทยแล้วแกเขาไม่ตัดเอาแม่ โอ้ แล้วเห็นเขาไทยก็แล่นนำคนไปไทยนำเขา ถ่ายทุกเพลง บ่รู้แล้วผู้นำผู้ติดตาม ไปไทยก็ไปไทย เบิ่งให้เล่าแน่พี่น้อง เบิ่งให้เล่าแน่ ช่องหยังก่อ ครับ ครัวลำเพลิน ครัวลำเพลิน แม่สุภาพ คนติดตามเป็นแสน แต่ว่าคนเบิ่งหลักร้อย นั่นแหละ เนี่ย ต้องไปไทยพอแล้ว แต่ว่าต้องอัพเลย เป็นไทยแล้วอัพเลย ไทยอุ้งอิ๋งแล้วเสียกัน เท่ากับไทยแล้ว มันผู้นั้นกับไทย ผู้นี้กับไทย ไม่คิดแล้ว คอนเทนต์จะสิวางใจบัด คิดบ่ออก ซ่อนบ่เข้าเด้ ได้ ความผิดเป็นน้องโจ ครับ คิดบ่ออก ซ่อนบ่เข้า แล้วแกคอนเทนต์คิดบ่ออก อ๋อ ไทยมาแล้วบัดนี้ ผู้นั้นกับไทย สอนให้มีเป็นยูทูบเบอร์ สอนไปสอนมา คนเมืองหน่อยลง หน่อยลง ความผิดใจเป็น คนติดตามแม่เท่าไหร่แม่ ปิดกั้นเนาะ เพราะว่ามันปิดกั้น แม่คนติดตามแม่เท่าไหร่ หนึ่ง ปิดกั้นก็มีส่วนอยู่ แต่ว่าสำคัญก็คือคอนเทนต์แม่ มันบ่มีคอนเทนต์ เจ้านั่งเนี่ย นั่งอยู่ในตู้ถ่ายทางเอาเนี่ย มันคนยาแม่มาก สิมันบ่ได้เป็นคอนเทนต์ ครับ แม่ วางไหนแล้วเนาะ ผู้เฒ่ากับผู้เฒ่านี่นะ เออ ได้ทำไมก็ทำนั่นล่ะ เขาติดตามแม่เป็นแสนไม่ใช่เหรอ ก็เป็นแสนอยู่แล้ว คนเบิ่งแต่ละร้อย เบิ่งให้เล่าแน่พี่น้อง เบิ่งให้เล่าแน่ ติดตามให้เล่าแน่ โอ้ย มันจะเครียดอยู่ในน้ำเครียดอะไร เครียดเลยว่า คนเบิ่งแต่ละหมื่นสองหมื่น เดี๋ยวนี้มาเบิ่งแต่ละร้อยสองร้อย มันแปลกใจสักนิด ครับ บ่มีผู้คบข่อยแล้วสักนิด โอ้ บ่มีคนคบแล้ว มันบ่แม่นดอกแม่ บ่แม่น ลางเทื่อก็ช่องมันปิดกั้น คือว่าลิขสิทธิ์ เดี๋ยวเฮาก็บ่ฮู้จักว่าลิขสิทธิ์ตรงใด ลิขสิทธิ์แล้ว หมายถึงว่าอุ้งอิงนี่ก็ถ่ายคักถ่ายแน่แล้วบ่ นี่ก็ไปถ่ายนำเขา แล่นนำก้นเขาคือกัน สิให้หนุ่มบ่ให้เจ้าไปแล่นอ้อม สิให้แม่ยายภาพไปแล่นอ้อม เป็นอุ้งอิงมันก็บ่แม่นเนาะ ใช่ เออ ใช่ แม่ต้องเอาที่ติดลิขสิทธิ์แม่ตัดออก ตัดออก ลบออกหมด เอาคลิปนี้แล้วเนี่ย เอา ครับ เมื่อไหร่เราให้ฮอดหมื่นวิวเนี่ย เอา ครับผม คลิปนี้ละ คลิปนี้ละ เอาเนี่ย เอา เออ เอา มึงดูเอา มึงเอา ว่ามันติดลิขสิทธิ์บ่ติด เอา 15,000 เลย เอา เนี่ย ช่างแม่นสุภาพเนี่ย เอาคลิปนางโสกันอยู่นี่ คลิปนี้ให้มันหมื่นวิวดูเอา อยากคนเบิ่งเทื่อละ 200 300 เอา เดี๋ยวนี้คันคลิปนี้คันได้ว่าหมื่น 15,000 นี่ แสดงว่าย้อนลูกโยม แม่น ผมบอกให้เจ้าไปถ่ายอุ้งอิงมันจังได๋ ที่มันทะเลาะกันย้อนเรื่องไปถ่ายบ่ไปถ่ายอุ้งอิงนี่นะ อ่ะ อุ้งอิงมาไหว้ดูยอดแม่เท่าไหร่ มันก็บ่ได้คือเก่า มันก็เทื่อละ 2 เทื่อ ทื่อละพัน เทื่อละ 400 500 เด้อ มันก็เป็นอันเก่าแม่ คอนเทนต์เก่าแม่ บ่ได้ซื้อมาเลยนะ อุ๋งอิ๋งมาไหว้ ไปแล้วก็ไป มื้อนี้นี่อุ๋งอิ๋งมาไหว้เนี่ย คนก็เบิ่งแล้วแม่ว่าจะไหว้แบบใด เขาไหว้แบบใด โอ้ เออ ก็เป็นแนวใหม่นั่นล่ะ ก็เฮ็ดแนวใหม่ โอ้ย ดอกความคิด อาจจะเนาะ เออ เฮ็ดจะได้แต่ มันจะผู้เฒ่านี่ล่ะ ความคิดคอนเทนต์ก็ได้เนาะ นี่คือวัยรุ่น คือผู้เฮ็ดเก่งมันก็บ่แม่นล่ะ นั่นแหละ แต่ว่าเบิ่งให้ลาวแน่พี่น้อง คลิปนี้ คลิปนี้ อยากให้ผู้ว่าเฮ็ดเป็น อยากให้ลุงโจนี่แก้ให้แน่แน่ อันใดมัน บ่แม่น ก็แก้อยู่ หมายถึงว่าในส่วนของแก้นั่นแหละ แต่ว่าหมายถึงว่า วันนี้มันสร้างการสร้างคอนเทนต์ไหม ความคิดผู้เฒ่าก็ยังผู้เฒ่า แม่ ว่าเลยเนาะ บ่ได้เห็น บ่ได้เป็นเพื่อนสองเพื่อนอยู่หวังว่าจะได้ 200 300 โอ้ย นั่นมันเป็นตาสู เอาคลิปนี้แหละ เอาเรื่องมึงเนี่ย เอา ครับผม คลิปนี้แหละ มึงให้แม่สุภาพเนี่ย เอาโทรศัพท์มา ช่องอะไรนะ มาดู เผื่อเอฟซีมาใหม่นี่ ครับผม เผื่อเอฟซีอุ๋งอิ๋งเขามาดูนี่ เอา มา ครับผม เอฟซีลุงโจดอก เออ ช่องไหน ดูช่องไหน ครัวลำเพลินแม่สุภาพนี่ เอา ไม่จะลงคลิปนี้เลย มันคืออะไรขึ้นเนี่ย เอาพิมพ์นะ จะได้พิมพ์ เป็นเพราะอีหยังเนี่ย เป็นเพราะอะไร ครัวลำเพลิน เนี่ย โอ้ คนติดตามกันเท่าไหร่เนี่ย 140,000 พุ้นอ่ะ ป๊าด ว้าว คนเบิ่งหลักร้อย โอ้ แม่ คนติดตามเยอะมากเลยนะแม่ ผมบ่ติดตาม ผมบ่ฮอดร้อย เอาไปทะเลทุน โอ้ย เดี๋ยวผม 200 มานะ เดี๋ยวนี้มา แล้ว จะได้ เอาเจ้าไปหักพวกปลาเกี๊ยวไว้ไหม มีติดลิขสิทธิ์บ้างวะบอส ผมต้องหาปลาเกี๊ยวมาติดไหม ผมจะไปหาบ่ จะไปหาปลาเกี๊ยวมันบ่เนี่ย เอาคลิปนี้แหละพี่น้อง สิลงให้เลยนี่ ครัวลำเพลินแม่สุภาพนี่ เอา ไปเบิ่งให้ลาวเนี่ย ลาวเชียร์ให้ข่อย ไปเบิ่งให้ลาวเนี่ยพี่น้อง อย่าลืมเข้ากลุ่มนะครับ 18 19 20 180 บาท 180 บาท ครับผม ครับผม 180 บาท ศิลปินสามคนพุ้นล่ะ ครับผม ขอบคุณ ปอยฝ้าย ครับ ตอนนี้ครับ ปอยฝ้าย ฝนระดาวัน โซเฟีย อุ๋งอิ๋ง โซเฟีย ขอบคุณหลายๆ ครับ เออ ข่อยเฮ็ดไปเลยล่ะ โอ้ มันยังไงอ่ะ ป๊า มันพูดยาก บางครั้งมันจะเป็นคอนเทนต์ไง ครับ ถ้าไปถ่ายลิขสิทธิ์ก็ต้องตัดออก ไม่ใช่ถ่ายอย่างเดียว แม่ เวลาถ่ายเสร็จแม่ต้องดูว่าติดลิขสิทธิ์หรือเปล่า ถ้าติดลิขสิทธิ์เอาออกเลย ไม่ ถ้าติดลิขสิทธิ์อะต้องเอาออกเลย เอาลบออกไปเลย ไม่ต้องตัด ลบคลิปออกไปเลย ครับผม เดี๋ยวผมลบให้ โอเคครับ คลิปนี้ครับ แม่สุภาพครับ บอสครับผม สวัสดีครับ ก็ คลิปนี้ เอาเราดูคลิปนี้นะครับ ผม เอาวัน 15,000 มึงดู ครับผม เออ ฮะ ครับผม ได้ ไหนอะ ได้ 8 9 นาทีแล้ว อ้าว โอเคครับพี่น้อง เบิ่งให้ลาวเนี่ย เฮ็ดตูดลาวเฒ่าแล้ว ลาวเฒ่าแล้ว 2 ชั่วโมง 95 วิวบ่เนี่ย ติดไหม ติดไหม ผมพยายามถามอยู่ เนี่ย เอา โอเคครับ เบิ่งให้ลาวเนี่ยพี่น้อง ครัวลำเพลินแม่สุภาพ